내가 사는 세상엔 소리가 없어 그래서 이렇게 눈을 감으면 세상이 사라져 그런데 신기하게도 넌 꼭 내가 갇혀있을 때마다 나타나더라 손등을 불어서올래? I've been sleeping so long in a 20-year dark night And now I see daylight 돈 필요하면 SOS 처음에 그날 널 처음 봤던 날 오랜만에 신나게 웃었어 I wounded the good and I trusted the wicked Clear in the air I breathed in the smoke Maybe you ran with the wolves and refused to settle down Maybe I've stormed out of every single room in this town Through out our clubs and our daggers Because it's morning now It's brighter now Now I don't wanna look at anything else Now that I saw you I could never lose 널 두 번째 봤던 날 난생 처음 내 심장소리를 느꼈어 Things will never be the same I've been sleeping so long in a 20-year dark night 그렇게 친절하지 마 넌 몰라 친절이 지나치면 상처가 된다는 거야 우리 같이 밥도 먹었으니까 이제부터 우리 친구다 윤, 정, 아 내 이름을 불렀다 너, 나 나 주머니? 주머니? 좋은 애들아 대단하기도 하고 제대로 된 사랑 한 번 못 받아 봤을 텐데 어떡해 그렇게 일팬난심 너를 추구해줄 수 있지 이어서 마지막 곡은 한 소년을 위한 곡입니다 오늘 왜 공연 보러 안 왔어? 나 기다렸는데 이제 다시는 찾아오지 마 어차피 너랑 나랑은 사는 세상이 달라 이거 나 주는 거야? 선물 음악은 눈으로 마음으로 심장으로 느끼는 거야 수학 교재 들어온 거 있어요? 비 바라 비 다 인생이여 만생 엄마에게 배운 그 말 덕분에 인생을 버텨낼 수 있었다고 저는 그런 아버지를 가질 기획 없었지만 형에게는 있었으면 좋겠어요 그 말 덕분에 오직 너만을 위한 무대야 나 좋아한다고 한 것도 뭐야 사람 마음 흔들어 놓고 토하기 있냐? 반짝이는 목소리 들리진 않지만 보여 느껴서 넌 음악 할 때 제일 빛나 가장 멋져 그러니까 나 신경 쓰지 말고 프론트맨답게 작업 열심히 해 스무 살 때 농아인협회에서 하는 수학 교실에서 수어 배우러 갔다가 엄마한테 충분히 말했어 얼굴도 예뻤지만 목소리 좋아하냐? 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 이 삐들아 추어를 하는 손짓이 나와 너무 예뻤어 그게 엄마 목소리잖아 이 삐들아 그가 뭐지 그가 뭐지 그가 뭐지 그가 뭐지 그가 안 coil이 그가 그는 그 누구를 좋아하고 그는 그는 감사합니다.